กราบสบายดีเนาะ พ่อแม่พี่น้อง ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงอีกแล้วเนาะ พ่อแม่พี่น้อง มื้อนี้ทางน้องทงก็มาอันนั้นเนาะ พ่อแม่พี่น้องเนาะ มาหดผัก พ่อแม่พี่น้องเอ้ย หดผัก ผักบั่ว ผักบ้งเนาะ พ่อแม่พี่น้องเนาะ แล้วก็ผักอีตู่ สองหนานนี่ ผู้ว่าผักหยัง ทางน้องทงก็ลืมเลย แต่ว่ามันบางๆ หนึ่งเนาะ มันบ่หนาคือผักบ้งเนาะ กับอันนี้ก็อยากหนาๆ แหน่จักหน่อยเนาะ ผักอิหยังนี่ ดอกอิหยัง ผักอีตู่ ผักอีตู่ ผักนางตู่ ผักนางตู่ เอ้า ตามนั้นเนาะ ทางน้องทงก็ลืม หลงๆ ลืมๆ โอ้ เพลงเพิ่นก็เปิด ว่าสิได้ยินบ่วะ อ่ะ หด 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 น้องสา ลกยาครับ เพิ่นเปิดเพลงดังเนาะ ย่านได้ยินเสียงเพลง อ่ะ สบายดีเด้อ แม่เอฟซี เบิดสุผู้สุคน ทางน้องสากะปลูกผักได้โดนเติบ แล้วก็บ่ได้ถ่ายให้แม่เอฟซีเบิ่งโดนแหละ ผักบั่วเขาจนใบอันนี้ เพราะว่าขาดน้ำเนาะ ผักบั่วจนใบมันอยากอันนั้นเนาะ ปลายมันอยากเหี่ยว เพราะว่าขาดน้ำเด้ ผมเด็ดออกก็ได้ปลายมัน อยากหลีกออกอยู่แต่ยันเบิด เด็ดออกก็ได้ ถ้ายังเก็บไปใส่แจ่วอยู่เนาะไอ้โท ผักบั่วเขากะหญ้าขึ้นเต็มเลย ผักอีตู่กะอันนั้นใหญ่เลย หญ้าเริ่มขึ้นอีกแล้ว บางคนนี่ก็เด้อไอ้โท ผักบ้งมันพอกินหรอไอ้โท ส่ำนี้ก็กินได้แล้ว เด็ดกินให้มันแตกหน่ออีก ผักบ้งก็บ่ค่อยงามปานใด ปลูกพอได้กิน หดผักบั่วบัดนี้ หญ้ามันเริ่มเกิดแล้ว ยังลกหญ้าอยู่ หดหลายๆ เลย มันโดนได้หับน้ำขนาด หดหลายๆ เลย ผักหอมก็บ่ใหญ่จักเทื่อ บ่มีฝุ่นใส่ลงเลย ผักหอมก็บ่ใหญ่จักเทื่อ เบิ่งมาลกผักอันนี้ออกแล้ว ผักอีตู่ก็งามงาม ปลูกงามผักอีตู่ก็ ผักอีตู่กับฝนตกก็แตกทีบแตกแดนแล้ว งามอยู่เนาะไอ้ทงเนาะ ผักอีตู่ แม่น โลนี่มันก็ผักกาด เบี้ยใหญ่ละ เริ่มใหญ่แล้วเบี้ยนี่ ผักกาดนี่ ดอกหญ้าออกก่อน หญ้ามันใหญ่กว่าผักกาดแล้ว หมากบวบก็เริ่มโป่งแล้วไอ้ทงเนาะ โป่งแต่ยังบ่เบิดทุ่มไอ้ทงเนาะ แม่น เราต้องเอาน้ำไปหดให้มันอันขึ้นไว เพราะว่าเพิ่งเต็กน้ำนำอ้ายหล้ามื้อนี้ สิไปหดหมากบวบพร้อมเนาะ ผักอีตู่งามแท้เด้ หดผักอีตู่กันเด้อ หดผักอีตู่ก่อน พี่ ยังเหลือแต่แจนี่เนาะ ยังบ่ได้เสียหญ้า แจทางเสาไฟ หดผักกาดก่อน ผักกาดเอาสองห้วยพอ อ่ะ โอเคเนาะ เขาเด็กน้อยหยอกกันเนาะ เสียงไห้อึกกระทึก ไป คุมมัน อันนั้นก็หด โอ้ หญ้าขึ้นแป๊บเดียว สองคุม สองคุม สองคุมกับต่อโอหนึ่งพี่น้อง น้องสา หดพี้ก่อนไปนี่ เอา แล้วแต่ มาให้เดี๋ยวซีมด้วยเนาะ มันเกิดเลยเนาะ อ่ะ เริ่มเกิดแล้วเนาะ นี่ โอ้ ถอกลงเลยบ่เนาะ ถอกลงสองโอต่อ เฮ้ย ถึงแล้ว สองโอต่อคุมหนึ่งติล่ะ เอาสามแล้ว เออ ใบไม้ งาไม้ มาเลย เออ อีหยังวะเนี่ย อีหยังลอกมาในท้อง ไก่สับบ่จัก เบิดเลย โอ้ย ยังเหลืออยู่เด้ มันเริ่มขึ้นแล้ว เอาออกโลด อย่าไปกวนมัน เท่าไหร่มัน หมู่มันหักนะ เด้นี่ ยังมีอยู่ โอเค คุมหน่อยเด้ สามีบ่เกิดบ่ จักคือบ่เห็นเกิดได้ ไก่สับ ไก่ผู้ ไก่แม่ก็ฟักไข่ มันบ่ได้เกิดได้ถุง บ่ แม่น อย่าเลย หดไว้ หดไว้ เป็นงานดีแล้ว เด็กเนี่ย ตอนนี้ก็ทางน้องสาวเพิ่นไปตักน้ำอยู่หั่นเนาะ เพิ่งเป่งน้ำมา พ่อแม่พี่น้องเอ้ย หมากหุ่งก็เริ่มสุกอ่ะ เอา หด หด สองคุมต่อโอหนึ่ง มันจังน้ำ มันจังเข้าเทื่อถึง มันจังซึมลงน้ำ ซึมลงคุม แม่น มันจังซึมลงถึงเหง้ามัน นี่ ตัวนี้ก็เริ่มเกิดแล้วเนาะ นี่ เริ่มเกิดแล้วตัวนี้ก็ เอา ก็หดอยู่เนาะ หดตลอดเลย แต่ทางน้องธงก็บ่ได้ถ่ายคลิปเนาะ ช่วงนี้ก็บรรยากาศหนาวเป็นไข้อะ เริ่มมา เริ่มหนาวในยามนี้ก็ได้ เดี๋ยวนี้ตัวนี้ก็เกิดแล้ว โอ้ เอาแบบน้ำอั้งเลยเนาะ น้ำจนอั้งคุมเลยนี่ โอ้ ตัวนี้ก็ มาแล้วมันหันซึมลงในท้อง มา ต้นหมากนาวคือยังบ่ขึ้นมาอยู่ ต้นนี้ยังบ่เกิด ต้นหมากนาวยังบ่เป็นหมากเลยเนาะ มันยังบ่ใหญ่ มันก็บ่เป็นหมากแล้วต้นหมากนาวนี่ อันนี้เด้ สาเพิ่นบอกว่าให้เอาถิ่มเลยเพิ่นน่ะ อันต้นหมากอันนี้นะ นัด หมากนัดนี่ แต่มันยังบ่เกิด เพิ่นบอกให้เอาถิ่มเลยเพิ่นน่ะ อีกปีหนึ่ง ใกล้สิฮอดแล้วเด้นี่นะ ใกล้สิเป็นหมากเลย ต้นหมากนัดนี่ ปลูกไว้ตั้งหลายมื้อ เพิ่นให้หลกถิ่ม บ่ได้แล้วเนาะ ปลูกไว้ตั้งเป็นปีแล้วนี่นะ อ่ะ โอเคเนาะ โอ้ เฮือนก็อยากหกๆ แหน่เด้อ พ่อแม่พี่น้อง โอ้ อันนี้ก็ท่อเนาะ ที่เอาขึ้นมาจากได แต่ว่ามันหักเป็นท่อนแบบนี้เนาะ พาวดึงขึ้นโพดเนาะ แต่ว่าตัดต่อเอาก็ได้เนาะ เดี๋ยวบัดฮอดมื้อเอาลง สิตัดต่อกัน หลายท่อเนาะ น่าจะทนแหน่ แต่ว่าปะไว้แบบนี้ก่อนเนาะ จนฮอดอันนั้นก่อน จนฮอดมื้อที่น้องทงสิเอาลงก่อนเนาะ สิซื้อกาว ซื้อแนวต่อมาต่อใส่กัน อันนี้ก็ทางน้องทงก็เอาไปถิ่มตั้งหลายมื้อแล้วดอกเนาะ พ่อพี่น้อง ขี้เหยื่ออันนี้แต่เก่าเต็มพี่เนาะ จูดบ่ได้ ฝนตกฮ่ำตลอด ก็เลยเอาไปถิ่มซะ เพราะว่าโตจูดแล้วก็มันขี้ดินก็มีเนาะ พ่อพี่น้อง ทางน้องทงเลยเอาตักไปถิ่ม ช่วงนี้ก็อยู่เฮือนมื้อวานนี่เนาะ ก็ยังบ่ได้เสียหญ้าเลย โอ้ อันนี้ก็ต้นบักมี่เนาะ เริ่มออกยอดออกหยังอีกแล้วเนาะ พ่อพี่น้อง โอ้ ป่านี่แต่เก่าแปนเนาะ เดี๋ยวนี้หกแล้ว พ่อพี่น้องเอ้ย โอ้ แต่เก่าแปน แปนเบิดเนาะ ทางหลังนี่ก็ได้ เดี๋ยวนี้เริ่มหกแล้ว โอเคเนาะ ทางน้องทงก็มาเลาะเบิ่งตลอดเนาะ มาเลาะเบิ่งย่านมีปวกขึ้นเทิงคือเฮือน ก็สองสามมื้อมาเลาะเบิ่งเทื่อนึงเนาะ พ่อพี่น้อง ทางน้องทงก็ได้ ย่านมีปวกขึ้นเฮือน โอ้ อันนี้ก็เป็นป่าเต็มเลย มีแต่หญ้าเนาะ กับใบหญ้าคิว กกไม้ใหญ่นะบ่ค่อยมีปานใด โอ้ มีแต่หญ้า อยู่ในเฮือนก็หญ้ามีแต่หม่องอันนี้แหละเนาะพี่น้อง นี่ มีหม่องอันเสาไฟนี่ที่สูงกว่าหมู่ โอ้ ตอนนี้ก็น้องสาวเพิ่นหดเบิดบาดนี่ ทั้งดอกไม้ดอกตอกแถวนี้เนาะ หมากหุ่งมันเริ่มจะคาย เนอะ มันยังเขียวอยู่ สิตายได้ไส ใบมันจะเหลือง ว่า ก็เลยเอาน้ำใส่ซองบัวเลย ซุมนี้ใส่เบิดแล้ว ต้นหุ่งเตี้ยบ่เนี่ย สิแม่นแหละ คือว่าปลูกไว้แต่ดนแหละดอก มันหาก็เกิด โอ้ อันนี้ก็สายที่ต่อมาแต่เฮือนนี่ล่ะเนาะ รู้สึกว่าเงียบเนาะ หมู่บ้านสายบุญนี่ บ่เห็นไผอยู่ปานใดเนาะช่วงนี้ ค่ำเลยได้นี่นะ ก็ยังบ่เห็นไผมาอยู่เนาะ โอ้ อันนี้ก็ต้นหมากหุ่ง ต้นนี้ ต้นนี้น้องสาวเพิ่นกินตลอดเนาะ มันก็อยากบางแหน่จักหน่อย โอ้ อันนี้ก็ต้นหมากม่วง อันนี้ก็น่าจะได้ 2 ปีแล้ววะเนาะ ใหญ่เติบเลย ต้นนี้ก็ทางบ่าวจัน บ่าวจันบ่เพิ่นเอามาให้เนาะ ทางทงก็จำบ่ได้เนาะ ถ้าว่าจั่งใดก็ต้องขอโทษขออภัยเนาะพ่อพี่น้อง อ่ะ ทางต้นนี้ ต้นหมากมี่นะ บ่ฮู้ว่าทางใดเนาะ เพิ่นเอามาให้ ทางน้องทงก็ลืมหมดเลย มันก็หลายปีแล้วเนาะ โอ้ อันนี้ก็อยู่ติดๆ กันเลย ตอนนั้นก็บ่ฮู้ว่ามันสิอันนั้นเนาะ โอ้ โอ้ หมากหุ่งนี่ก็เหิมเลย อันนี้เต็มต้นเลยหมากหุ่งกกนี่ เริ่มเหิมแล้วกกนี่นะ แทงมันไว้ ทางน้องสาวเพิ่นบ่กินเลย ช่วงนี้เพิ่นบ่ได้กินหมากหุ่งเนาะ มีแต่กินกกนั่น ช่วงนี้ก็เพิ่นก็บ่ได้ค่อยกินหลายปานใด โอ้ หญ้ามีแต่แถวนี้แหละเนาะ กับอยู่หม่องอ่างปลานี่ หม่องนี้ก็แต่เก่าเสียอยู่หญ้า แต่ว่ามันขึ้นอีกแล้วเนาะพ่อพี่น้อง คือว่าเสียแปนหมดแล้วแถวนี้ ขึ้นอีกแล้ว โอ้ย ช่วงนี้ลม ช่วงนี้ลมหนาวเนาะ ทางน้องสาวเพิ่นก็เป็นไข้เป็นหนาวไป โอ้ เอา ตอนนี้ก็ถือว่าเกือบค่ำแล้วเนาะ เป็นจั่งใดน้องสา มาเข้าแล้ว มาแล้ว ต้นหมากบวบที่ยายซ้ำเพิ่นฝากมาให้ก็เริ่มเกิดแล้วเนาะ ไก่มันอยากสับ พ่อแม่พี่น้อง นี่ตัวนี้ก็เริ่มเกิดแล้ว นี่ ตัวนี้ก็ เกิดสามอันเนาะพ่อพี่น้อง สาม เกิดสามเม็ดเลยตัวนี้ ทางน้องทงเสียมใส่คุมละสามเนาะ ตัวนี้เกิดอันหนึ่งเนาะพ่อพี่น้อง เกิดอันหนึ่ง นี่ ตัวนี้ก็เกิดสอง เกิดสองอันนี้ ตัวนี้นะ มันเกิดแล้ว ไก่สับขึ้นเนาะพ่อพี่น้อง นี่ คือว่าทางน้องทงสังเกตเบิ่ง คือว่าหม่องนี่ก็เกิดเนาะ แต่ว่าเบิ่งคือฮอยไก่สะนี่นะ นี่ หม่องนี่ก็เกิดแล้วเนาะ เห็นแต่เม็ดเดียวเกิดขึ้นมานี่ นี่ ตัวนี้อีกบาดนี้ ตัวนี้ก็ยังบ่ได้เกิดนี่นะ ก็เฝ้าหดน้ำตลอดหม่องนี้นะ อันนี้ก็บักหุ่งนี่ก็น่าจะบ่เป็นหมากแล้วเนาะ มีแต่เป็นดอกนี่ ฮะ ต้นบักหุ่งผู้แล้วเป็นดอกมานี่ฮะ มันหอดบ่เป็นหมาก หัวต้นบักหุ่งผู้ ที่คือต้นบักหุ่งแม่เป็นหมาก ตัดเท่าไรรอบแล้วยังบ่เป็นหมากอยู่ มีแต่สิโลกถิ่มเท่านั้นแหละ มันบ่เป็นหมาก ต้นบักหุ่งผู้ เพิ่นว่าตัดปลายมันออกเลยสิเป็นหมากว่าซั่น ตัดเท่าไรรอบแล้วยังบ่เป็นหมากอยู่เนาะ โลกถิ่ม นี่ อันนี้ก็ยังบ่เกิด คุมนี่อีกยังบ่เกิดเนาะพ่อพี่น้อง ก็รอรับชมไปเรื่อยๆเนาะพ่อพี่น้องเนาะ ว่าเกิดหรือบ่เกิด เดี๋ยวมาถามเบิ่งน้องสาวเพิ่น เป็นจั่งใดช่วงนี้เป็นไข้ดีขึ้นหรือยัง กินยาอยู่บ่หรือว่าจั่งใด เอ้า เป็นใดน้องสาว หึ ดีแล้วไข้นะ ยังบ่ได้ดี อ่ะ เป็นแนวใด ฮะ ดีขึ้นแล้วบ่เป็นไข้นะ ก็บ่ได้ดีปานใด ก็มีแต่เป็นไอตลอด ขี้มูกไหลอยู่บ่ กินยาอยู่ กิน ทางน้องทงบ่ค่อยเห็นเพิ่นกินยาเนาะ บ่เห็นดอก หลีกิน หลีกินอีก แม่นบ่ หลีกินหรือว่าบ่กิน ฮะ กินนะ บ่กินบ่ได้เด้ มันสิหนักกว่าเก่า แฮงบ่ได้อยากอยู่เฮือนอีกได้ เพิ่นก็ได้ มีแต่อยากไปหั้นไปนี่ ทางน้องทงบอกให้พัก ให้พักเนาะ บ่ให้เพิ่นเป็น บ่ให้เพิ่นไปทางอื่นหลายเนาะ ตากแดดก็ มันก็ไข้มันก็ขึ้นคือเก่า ป้า เมื่อคืนนี้โคตรหนาวเลยเมื่อคืน หนาวบ่เมื่อคืนนี้ เมื่อคืนนี้หนาวแฮง เปิดพัดลมนอนบ่ให้หนาวบ่ ข่อยปิดได้ ปิดแล้วเมื่อคืนนี้เพิ่นขว้างไปขว้างมาแล้วก็ ตีนเพิ่นไปถืก หนาวแฮงเมื่อคืน เนาะ ขอโทษขออภัยเนาะ เว้าบ่สุภาพได้ทางน้องทงก็ได้ เพิ่นเดไปเดมาแล้วเสียงดังแต๊กเลย เอ้า ดับก็ดี หนาวอยู่ว่าซั่น ทางน้องทงก็ได้ บ่ได้เปิดมานี่ พอดีมันดับเลย หนาว ช่วงนี้ก็ไคแน่ มีกุญแจเลยเนาะ ล็อกเฮือนกัน แม่น ช่วงนี้ก็ถือว่าอุ่นใจขึ้นแหน่จักหน่อยเนาะ ก็ดีใจเนาะที่อันแม่เอฟซีเพิ่นยังบ่ลืมน้องทงเนาะพ่อพี่น้อง เพิ่นก็คอยซอยเรื่องเล็กๆน้อยๆเนาะพ่อพี่น้องเนาะ โดย เมื่อคืนนี้แม่ข่อยโทรมาได้ เมื่อคืนนี้โทรมาเพิ่นว่าจั่งใด ฮะ เพิ่นว่าจั่งใด เพิ่นเกี่ยวข้าว เพิ่นเกี่ยวข้าว แล้วหลายเติบบ่ ก็หลายเติบ ใกล้สิค่ำแล้วเนาะ จักหน่อยก็น้องสาเพิ่นสิได้นึ่งข้าวแล้วบัดนี้ อ่ะ โอเคเนาะ ทางน้องทงก็คือสิได้จบคลิปแล้วพ่อแม่พี่น้องเอ้ย เพราะว่าตอนนี้ก็สิค่ำแล้วเนาะ ก็ขอบบุญขอบคุณเนาะ ทั้งยายสำเพิ่นเนาะ แล้วก็ขอบบุญขอบคุณแม่เอฟซีเบิดทุกผู้ทุกคน ขอบบุญขอบคุณทั้งยายสำเพิ่นที่ฝากเครื่องมาให้เนาะ มื้อวานนี้ ฝากสายสาก แม่น กุญแจสองอัน กุญแจสองอันกับสายสากแบตอันหนึ่งเนาะพ่อพี่น้อง ก็ขอบบุญขอบคุณทางยายซ้ำเพิ่นเนาะ ขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ เดินทางไปไสมาไสก็ขอให้ปลอดภัย ให้เจริญในหน้าที่การงานเนาะ โดยให้อายุมั่นขวัญยืนเด้อ สาธุเนาะ โด โดย ก่อนอื่นนี่ก็ทางน้องสาเพิ่นก็สิได้จบคลิปไว้เพียงเท่านี้เนาะพ่อแม่พี่น้องเนาะ โดย โอเคเนาะ ก็ขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องทงก็สิขอลาแม่เอฟซีเบิดทุกผู้ทุกคนเนาะ ทางน้องทงก็สิขอกล่าวคำว่าสบายดี สบายดีแม่เอฟซีเบิดสุผู้สุคน ส